ম্যাজিস্ট্রেট সাব, নামুক্কা, নামুক্কা, আইছি আমরা। ও বা, ভাড়া কত বা? 60 টেকা। তুমি কে বা বুঝলা, তুমি মাঝে মাতরায়, আমি ড্রাইভার লগে মাতরাম। কত বা ভাড়া? আমি মাঝে মাতরাম না, আমি গাড়ির মালিক, আমি ড্রাইভার আছে, ড্রাইভার রাখিয়া গাড়ি চালাই। তুমি গাড়ির মালিক অইছো তো কিতা অইছে? আমি যে ড্রাইভার দিয়া আইছি, ও ড্রাইভারে জিগাইরাম, কত বা তোমার ভাড়া? ও ভাই দাদা, আমার ড্রাইভার ইগু বুবা, বুঝছো নি? ইগু খালি চালাইতো পারে, অইলে মাততো পারে না। ও আমি লগে থাকি, লগে থাকিয়া মাতিয়া ভাড়া উড়া লই। হুনলায় নি বা কবিরাজ, অতদিন হুনলাম যে ড্রাইভারে হ্যান্ডুম্যান লগে রাখে, আর অখন হুনি হ্যান্ডুম্যানর বদলা বুলে মালিকরে লগে রাখে। ইতা মাতিয়া লাভ নাই, হ্যাঁ। যা ভাড়া আছে দিলাউক্কা। আরে ভাড়া দিমু, মাগনা আইছি নি কুনু, কিন্তু ঘটনা অইলো ওবা ড্রাইভার, ইনোর ভাড়া অইলো 30 টেকা, তুমারে আরো 10 টেকা বলন দিমু, এর উপরে কিন্তু আমি এক পয়সাও দিতাম পারতাম না, অইলে নিতাম নে কও। এই, বুঝলাম না। আপনে কিতা উল্টা পাল্টা মাত মাতইন, হি? যে 30 টেকা ভাড়া, 10 টেকা বলন দিরাইগা। হ্যাঁ। 30 টেকা অইছে একজনর ভাড়া। আপনারা মানুষ আইছইন কয়জন? দুইজন। দুইজন। তে দুইজনে কত অয়? 60 টেকা। হ্যাঁ। 4 আনা পয়সা কম মানতাম না, আমার 60 টেকা দেইন। লম্বা মাতলে 1 টেকা দিতাম না, নিতায় নি 40 টেকা, 50 টেকা দিলাম, নিতায় নি? ভাই দাদা, কুনু কামে আইতো না, আমার 60 টেকা ভাড়া, আপনে আমার 60 টেকা দেইন। ইয়াল্লা ভাইসাব, 10 টেকার লাগি টানাটানি করইন না যেন, দিলাউক্কা। না, না, কিতা মাতো, হে জুরে নিবো গি নি টেকা? ড্রাইভার ডুইভারর লগে তর্ক করিয়া লাভ নাই তো, আপনার ইজ্জত যাইবো আরো। একটা কথা বুঝলাম না। হ্যাঁ। দেখতে তো লাগে আপনে আছইন তো রে। হ্যাঁ। কিন্তু ই 10 টেকা লইয়া আর 20 টেকা লইয়া ইতা করা হয় না। আমার প্রাপ্য ভাড়া দেইন। এ, কিচ্ছু বুঝলাম না। আমার টেকায় কিতা খাউজান নি, হ্যাঁ? তোরে 10 টেকা বলন দিলিতাম। টগর ঠক, নিতে নি 50 টেকা না দিতে? মাইন্ড করলাম আপনার কথা, হ্যাঁ? আপনে টগর ঠক কইলা কেনে? ঠক কারে কইছইন? ইয়াল্লা ভাইসাব, 10 টেকা লইয়া আপনারা যেতা কররা, আমি নাইলে ভাড়া দিলেই মানষে আশপাশর হুনলে মানষে কিতা কইবো, বুঝছইন না নি? কিতা বা কবিরাজ, তুমার টেকা পয়সা কিতা বেশি অইগেছে নি? হুনো, আমি তারে 10 টেকা বেশি দিতাম তার লাগি। ওই যে 10 টেকা দিমু, তার লাগি খারাপ অইযিবো, বাদে দোসর গেছ তনে বলন লইবো, দিতাম নায়। ইয়াল্লা। পয়সা দিতে নি? ভাইসাব, 10 টেকা লইয়া যুদি বেজাল করইন, গাঁও দেশর মানুষ আপনে, আর আশপাশর মানষে যুদি দেখে, তে আপনার ইজ্জত যাইবো। এর লাগি বাবা, বুঝলাম না, অইলো বেজাল আর ইজ্জতর কিতা? নিয়মর ভাড়া তারে দিলাম, আমি তো তারে কম দিলাম নি, আমি বেশি দিতাম না, তুই 50 নিতে নি? কিতা যা 50 নিতাম? কিপটামি চালায় নি, কিপটামি করইন শুনে। কিতা কইলাম আরে? কিপটা কইছে আপনে। কিতা কইছো? যা তোর টেকা চলে ভালো। এ রে, কিতা মানে? ওই, তুই কিতা কইলি, কিতা কইলি? কিতা আপনে ভাড়া না দিয়া যাইতা গি? দিতাম নায়। এলাম সাইন, কিতা ভাড়া না দিয়া যাইতা গি? এই, এই, ভাড়া দে। এই, পুরা বিয়া আমার ভাড়া দে। এই, বেয়াদবি করিস না, স্যার। কিতা বেয়াদবি আপনার লগে? আমার ভাড়া দে। ইয়া আল্লাহ ভাইসাব, 10 টেকার লাগি আপনে রিক্সা ড্রাইভারর লগে যেতা কররা, কিতা যেন কইতাম আপনারে আমি বুঝরাম না। ওবা কবিরাজ, তুমি তো তন্তর মন্তর করিয়া ফু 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 দিয়া বুঝছো টেকা রুজি করো, আমার কষ্টর টেকা রুজি বুঝছো নি, আমি একটা বলন দিতাম না। কবিরাজে নিয়া কাম কইছো, নিয়া মাত মাতিছো না, আপনে আমার ন্যায্য ভাড়া দিন। আমার ভাড়া দিন, আপনে, আমি সব সময়। ও দেখো, বলে কিলা গুন্ডামি করে। স্যার, অটো নিবার গিয়ে। দেখি স্যার। আমার এক স্যার, স্যার, আপনে কে? ও! আমার চাচা, মারবার লাগি কিতা লাগি ধরছে আপনারে? আমি নিয়মর ভাড়া দিছি, বুঝছো নি? তার ভাড়া 40 টেকা, আমি তারে 50 টেকা দিছি, কয় আমি 60 টেকা দিতাম না। কই থেকে আইছো? ও, তোর বাকি করবার তো নেই। ভাই, আপনে তো না বুঝিয়া আমারে মারি দিলা। আচ্ছা, আপনে কইন যান, কাকুয়ার ফুয়ার থাকি অনো ভাড়া কত? একজনে? কত দিছইন? আচ্ছা, আপনে জানেন? আমার চাচা বেটা, কত দিছইন কও? ভাই, একজন ভাড়া অইছে 30 টেকা, তারা দুইজন আইছইন, দুইজন আইয়া আমারে দিরা 40 টেকা ভাড়া। 40, 60। এই, তুই মাতিস না। আর 10 টেকা বলন দিয়া তোরে 50 দিবার লাগি কইছি, 50 নিতে। আমি, চাচা, হ্যাঁ। এখানো তো 60 টেকা ভাড়া, এই 10 টেকার লাগি কিতার লাগি ফেরত ও তো ভাতিজা মন খারাপ করিলে, তুমি তাইন বলন দিয়া দিয়া ইতার অভ্যাস খারাপ করছো। আমার কষ্ট টেকা, আবার চানি দিলে এটা বিদেশি টেকা তো, বুঝবাই যায় না, না নি? চাচা, বলন নাই তো, আপনে তার হক টেকা দিতা না নি? হক টেকা দিলাম না নি বা? জি না, হক দিছইন না আপনে, 10 টেকা, আরো 10 টেকা দিলাউক্কা। আর তুমি তাইন ও টেকা লাগি, ইতা তো মুখ দি ভাই, আমারে গালাগালি কররা, উল্টা, আর দিরা না, দিরা না, আরো গালাগালি কররা। এই, মারমু চড়, তুই আমার দল লেখা। ইয়া মাবুদ। তুই আর এবারে মিলি আমার দল লেখা রে। আচ্ছা। সালাম করতাম আমি আপনারে। আচ্ছা, আপনারে আমি কিতা কইতাম, কইতাম। এখানো ভাড়া অইছে কি 60 টেকা, আপনে দিরা 50 টেকা। এর মাঝে তারা কর আবার আপনে জুরে জুরে মাতরা। কিতা লাগি ইতা কররা? আপনে 50 টেকা যদি বেশিও দেইন, 100 টেকা বেশি দেইন, আল্লায় কিতা আপনারে কম দিছে নি? ও, এক মাত মাতলায় রে বা, ভাতিজা, চাচা বড় বেজার অইলা হুনিয়া। আল্লায় আমারে দিছইন করিয়া কিতা আমি তারে বলন দিলিতাম নি বা? ওটা নিয়ম নি? ইয়া, মাও দেখছো নি কিলা গুতগুতি করা, হি? আমি কিতা তান কাছে বলন ভাড়া চাইছি না, আমি তো আমার ন্যায্য ভাড়া চাইছি। বন্ধ কর, বন্ধ কর, আচ্ছা, তুই মাতিস না। পারে না, সপ্তাহ পরে বয়স্ক মানুষ তো। হ্যাঁ। ই কিতা করে না? তার ন্যায্য ভাড়াই পাইতো না, বুঝছো? চলো বা, তুমিও বালি মাতো, ন্যায্য ভাড়া দিয়া আরো বলন দিছি বা 10 টেকা। ইগু বলন কয় না, ইগু আরো 10 টেকা কম দিছইন। আচ্ছা, এক কাম করো, তুমি এলাকার মেম্বার যখন, আমি এক কথা, ওই আজ কি বার বে? শনিবার। শনিবার, শুক্রবারে এসে বাদে বিচার করি টেকা নিয়া যাও। ইয়া মাবুদ, আমি আমার লাইফেও, আমার ড্রাইভার ভাই। ড্রাইভার, আমি গাড়ির মালিক। ওখানে মাঝে ড্রাইভারও মালিক উনি। ভাই, তাই মাততা পারইন না, বুঝছইন নি? চালাইতা পারইন। ও, বুবা। আও, মাততা পারইন না। এই আমার চাচা। বুঝছো না? যেটা সে 10 টেকা বললাম, এটা ফকিরে দিও না, 10 টেকা। এমনে বহুত আল্লাহ দিছে। সব সমান না রে ভাই। আর ইলা ময় মুরব্বিরে একটু ছাড় দিলে ইয়ে করো। যাও, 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 ভাই, যাও, যাও। ওকে ভাই, ধন্যবাদ আপনারে। দেখা হবে ইনশাআল্লাহ। আসসালামু আলাইকুম। ইয়া আল্লাহ, বুঝাছি, কিতা যেন কইতাম, কওয়ার কুনু ভাষা আমার নাই। সায়নারে দেখি আমার যত দুখ লাগে, আমি ভাষা প্রকাশ করতে পারলাম না। ও চাচি, আল্লায় তো কুনু মাতালে কম দিছইন না। টেকা পয়সা, ধন দৌলত, কুনটার অভাব নাই তোমার। তাইলে নিয়ম, তুমি তাইন বালা চিকিৎসা লইয়া যাইতা, বালা ডক্টর দেখাইতা। ইতা না করলে তাইলে ঘরো ফালাই রাখে তাই চিকিৎসা, তাই রোগ বালা অইবো, তুমি কও চাই। কে লইয়া যাইতো গো মাই? আমি লইয়া যাইতাম নি, তুমি কও চাই? তোমার চাচায় খালি কুনানো বিল্ডিং বানাইতা, কুনানো জাগা লইতা, কুনানো ব্যবসা বাড়াইতা, অউ চিন্তা। ইতা করিয়া কার লাগি যে কররা, ই কুনু চিন্তা নাই। আমার ফোনে কথা তিলে তিলে আমার চোখের সামনে নিয়ে রয়ে যার গিয়া। আমি পাড়ায় আরে ডাক্তার দেখাইতাম পারলাম না, তানরে কইলে তাইন হুনইন না আমার কথা, বুঝছো নি? তানরে যদি কই, "এরে, আমার শালারে বালা একটা ডাক্তার দেখাও না।" তাইন কইবা, "তুমি মাতিও না, আমি কবিরাজরে ফোন দিছি। ও কবিরাজ আইবো, দেখবো, ঝাড়বো, ফুফা দিবো, তাবিজ দিবো, তেল ভরা, পানি ভরা দিবো, অউ শেষ গো মাই।" ডাক্তারর নামও তাইন মুখো লইন না। আমার ফুড়িরে লইয়া আমি বড় চিন্তার মাঝে আছি গো মাই, আমি যে কিতা করতাম, আমার একটা মাত্র ফুড়ি। ইয়া মাবুদ চাচি, ইতা কিতা মাতো? ডাক্তারর চিকিৎসা কিতা কবিরাজে আইয়া করিলিতে পারবো নি? তাইর অইলো গিয়া রক্ত শূন্যতা, কিডনির সমস্যা, মাসে মাসে তাইর রক্ত দরকার লাগে, তে ইনো কবিরাজ আইয়া করতোটা কিতা? কিতা করতাম মানে? আব্বায় ইনো কইন আমার উফরি সমস্যা, জিন্নাতে সব রক্ত খাইলার আমার। ও হুনছো নি গো মাই? তারাও ডাক্তার, তারাও কবিরাজ। ইয়া মাবুদ, ও চাচি, চাচায় যেন অত কিপটামি কররা, কিপটামি করি অত সয় সম্পত্তি বানাইরা, অত সয় সম্পত্তি কররা, ইতা কার লাগি? আওলাদ যদি দুনিয়াত না থাকে, ইতা কে ভোগ করবো? ইতা তাইন বুঝইন না নি? নাই গো, আমি বুঝাইতে বুঝাইতে আর পারছি না গো মাই, আমার পক্ষে আর বুঝাইতে ওখান আমি চিন্তা কররাম, যদি পরর কেউ অইতো গো, আত্মীয় স্বজন অইতো, তে মানিয়া নিলাম, মানে কিপটামি করে কেন মানিয়া নেওয়া যায়? নিজর ঘরর সন্তান, আপন সন্তান, তাইর লগে তাইন অতা করতা নি, অতা কিপটামি চলে নি, তুমি কও চাই? ইতা গাঁওর মাইনষে হুনলে হাসাহাসি করইন না নি, কও চাই? আচ্ছা, চাচা কই? আমি মাতি না তান লগে। মাই গো, তাইন আর কই? ও তাইর শরীর খারাপ হুনিয়া আমারে কইয়া গেছিল, কবিরাজ ওগু কই? দেখি গিয়া, এগুলো লইয়া গিয়া। ইয়াল্লা, কবিরাজ আমার কাছে লাগে চাচি, কবিরাজে তানরে বশ করি লিছে। আর না তাইন কবিরাজ ছাড়া খেলে কুনতা বুঝতা না গো। চাচি, শায়লার বেমার অইলো ডাক্তার। ইনো কবিরাজ আনিয়া লাভ আছে নি, তুমি কও চাই? ইখান গো মাই তানরে কে বুঝাইতো, কও চাই? আমি বুঝাইতে বুঝাইতে হেরান। আর ওই যে তুমি একটা কথা কইলে, কবিরাজে তানরে বশ করছে, ইতা কুনতাও নায়। তাইন ডাক্তারর কাছে যাইন না ডরাইয়া, টেকার ডরে। ওই যে পরীক্ষা সরীক্ষা দিলে ডাক্তারে, ইনো বেশি টেকা লাগে না নি, ও বেশি টেকা দিবা দেখিয়া তাইন ডরাইয়া যাইন। ও মা, আব্বায় নি কইলা, আমার চিকিৎসা করিয়া লাভ অইতো না, কারণ আমারে জিন্নাতে বর করছে। ওই, ওই, তুমি তিলে তিলে মরি যাও গিয়া, জিন্নাতে তুমারে বর করছে, জিন্নাতে হুনছস নি আইজ পর্যন্ত কেউরে বর করতে? এই তোর মুখ খানতে বন্ধ করছে। তুই পুরা অইছস গি তোর বাপর লাখান, কিপটা ঘরর কিপটা। হ্যালো চাচি, তাইরে গালাগালি করো না। তাই বেটি অইলো বেমারি মানুষ, কিতা কিতা মাতে তাই নিজেও বুঝে না। তাই কিপটা অইতো, কিপটা তো অইলা গো চাচা। চাচা যদি বুঝতা তে তাইর আজকে দশা অয় না, তুমি কও চাই। কিতা কথা? আচ্ছা। আমার আর ভালা লাগে না, তাইর বায় চাইয়া হারলে গো, আমার জান চাচা, তুমি মা, আমরা অইলাম গিয়া দূরই মানুষ, আমার নিজরও তাইরে দেখলে কত দুখ লাগে, কষ্ট লাগে। তুমি তো তাইর মা, তুমার কিলা লাগে আমি বুঝরাম না। আচ্ছা চাচি, ওই আর ও, তাই যে বিয়ার মাতাইছে, এখানে কি করবো? এক মাত তোমায় তুমি মাতলায়। আমার ফুরিরে কে বিয়া করতো, মাসের মধ্যে তিনবার বেমার পড়ে তাই। এই কিতা কও চাচি? মাঝখানো নু শুনলাম শায়লারে লইয়া দামান্দ অকলে যে মারামারি কররা। এখন আস্তা ধরি সকল এক লগে নাই অই গেলাম। ইতা তো গো মাই আমার ফুরিরে দেখিয়া পাগল অইছইন না, ইতা আমরার সয় সম্পত্তি দেখিয়া পাগল অইছইন। আমি না করছি, আমার ফুরির বায় চাইতাম পারলাম না, দিন দিন আমার ফুরির অবস্থা কিতা অর দেখরায় নি তুমি। আমিও না করছি, কইছি এখন বিয়া শাদির দরকার নাই। ওই বুঝাচ্ছি, দুঃখ লাগে শায়লারে দেখলে, কি এক ফুরি আসলো, ও, কষ্ট লাগে, বড় অইলে ভালা লাগে না। ওই বা ঠিকাদার সাব, ভালা নি? হ্যাঁ, ভালো আছি। আপনি ভালো আছেন? হয়। হ্যাঁ, আপনার কাছে খুঁজতেছিলাম। আমার কিতা লাগি ভাই? আপনার কাছে একটা অভিযোগ আছে। আমার কাছে অভিযোগ তো শেষ নাই। কিতা, কার বিরুদ্ধে? আপনার চাচার বিরুদ্ধে। আমার চাচার বিরুদ্ধে? চাচা কিতা করবে? আপনার চাচার যে বিল্ডিং এ কাজ করছি, উনি টাকা দিচ্ছে না। আহা, আমি আগে তুমারে একটা ইঙ্গিত দিছলাম ভাই, ইঙ্গিত দিছলাম না যে আমার চাচার কাজ কররা, আমার চাচা তো। তাইন কি ধরনর মানুষ আমি তো চিনি তানরে। তাইন তো জানি, ও মানে টেকা পয়সা লইয়া লাস্টে ছেঁচড়ামি করবা। ইতা করিয়া করিয়া আইরা অহরহ আমরা দেখলাম। আগে তো তুমারে রে ভাই নিষেধ দিছলাম রে ভাই। এখন আপনি একটা সমাধান দিয়ে দেন, টাকাটা আমার পাইয়ে দেন। সমাধান? সমাধান তো রে ভাই দিতাম। আমি আগে কইছলাম রে ভাই, বারবার কইছলাম। ও দেখছো নি? আমি জানি তো ঘুরি ফিরি ও যে আমার গেছে আওয়া লাগবো। আচ্ছা, কত টেকা আটকিছে? টাকা তো অনেক, প্রায় 1,55,000। 1,55,000 টেকা আটকি গেছে। কাম কত টেকার আছিল মোট? 2,55,000। 2,55,000। ভাইরে ভাই, আমরা তো কামো নিলে তোমার তান একবারে তো ইয়ে থাকি আরো বেশি টেকা নেও কি, বুঝছো নি? আমার চাচা তো বুঝলাম, অখন কিলা উদ্ধার করতাম, কও চাইন? তুমি তো আগে তো টেকাটা টানতায় না। আপনি একটু সিস্টেম করে ম্যানেজ আমি অখন সিস্টেম করে দিতাম রে ভাই, অখন কিলা দিতাম? তাইন আমার চাচা, অখন আমি যদি মাতো যাই, উল্টা কইবা তুই কিতা? তো আমি কিতা কইতাম, কও চাইন? তুমি টেকা নিবার সময় একটু বেলাইয়া টান টান নিলে না নেবা, কিরপিন মানুষ। না ভাই, আপনি এলাকার মেম্বার মানুষ, আপনার কাছে বিচার দিলাম, আপনি সমাধান না করতে পারলে পরে আমি পঞ্চায়েতের কাছে যাব। আল্লাহ মাবুদ, পঞ্চায়েতর কাছে যাওয়া লাগতো না রে ভাই, যখন হুনাইছো, এক ব্যবস্থা করিয়া দিরাম আমি। তান গেছে টেকা খুঁজলে তান কিতা কয়? টাকা চাইলে বলে যে আমরা প্লাস্টার করছি না, প্লাস্টারের মাল ওই যে সমান করতে গেলে নিচে যেগুলা পড়ে ওইগুলা নাকি আমরা নষ্ট করছি। একটু আসলে নষ্ট করছো তো নি, ফলাইছো নি? না, না, এটা তো সমান করতে গেলে নিচে একটু পড়ে। নিচে তো একটু পড়ে রে ভাই, এটা তো আমরা জানি, কিন্তু তাইন তো কিরপিন মানুষ, তাইন তো অন্তত কিতা তুকাইবা আরো বেশি, বুঝছো না নি? আচ্ছা, যাই হোক, আমি তার লগে যোগাযোগ করিয়া না নি, টেকাটা লওয়ার একটা ব্যবস্থা কররাম। আর এক লগে দিতা না রে ভাই, বুঝছো নি? এক লগে দেওয়াত গেলে আমরা আরো চাচা ভাতিজা আরো দ্বন্দ্ব লাগবো। দিরাম, টিপি টিপি লইয়া দিরাম তোমারে, ঠিক আছে? আর কেউরে হুনাইবার দরকার নাই। আচ্ছা, আপনি একটু ভালোভাবে বুঝায় একটু। বুঝাইমু নে, দায়িত্ব যখন নিলাম তো মাতমু নে, ঠিক আছে? ভাই, আমার তো এখানে কাজ শেষ, শুধু টাকার জন্য আসছি এখানে। বুঝছি তো রে ভাই, এখন তো টেকা তো লইতে অইবো না নি। আমার একটু সময় দাও, আমার নম্বর আছে না তোমার কাছে? জি ভাই, আছে। ওই সময় তো কইছিলাম, অখন তো দেখাইরা কাজ অনো, এখানে আও না, এই যে অখন তো দেখাইবা। আগে তোমারে আমি ইঙ্গিত দিছিলাম, তুমি তো লাভর আশায় তুমি হিতা মনো করছো না। ভাই, আপনার হাত ধরছি ভাই, একটু রিকোয়েস্ট করে বাবা, ম্যানেজ করে দিন। আল্লাহ মাবুদ, আমি তো অন্তত পক্ষে আমার চাচা তো বা। হ্যাঁ। অন্য কোনো মানুষ অইলে কইলাম, "জাগাত টেকা দে।" না ভাই, আমার তো এখানে কাজ শেষ, আমার এখন অনেক দূরে কাজ। বুঝছি, বুঝছি, সমস্যা নাই, যাও, পাইবা, টেকা পাইবা। হ্যাঁ, মানে একটু সিরিয়াসলি দিবা, একটু, বুঝছো? হ্যাঁ, একটু, একটু। কিরপিন মানুষ অইলে যাও, ঠিক আছে, যাও। ওকে ভাই, আসসালামু আলাইকুম। মাই, দেখি তোমার চোখ দেখি, উপরে তুলো চাইন মাই, তোমার চোখ দেখি। তো জিব্রা বাবা চাইন। আচ্ছা মাই, ঠিক আছে। ও কবিরাজ, জি। আপনে তো অতদিন ধরি আমার চিকিৎসা হয়, কিন্তু কোনো উন্নতি তো অর না। ও যেলা অবস্থা অলা রইছে, বুঝছইন নি? আরো দিন দিন শরীর দুর্বল অর, বুঝছইন নি? খাইতেও পারে না, কিচ্ছু না। আরো তো অবস্থা কিতা অইছে আমার কোনো কিতা। আপনে ভালা করিয়া দেউক্কা। খান সাব, আমি দেখছি, আমি তো যা দেখার দেখছি, বহুতটা দেখছি, যথেষ্ট পরিমাণ চেষ্টা করছি আমি। আমার দ্বারাই সম্ভব, আর আমার দ্বারা অইতো। আপনে এক কাম করউক্কা, ফুরিরে নিয়া মেডিকেল লইয়া যাউক্কা, নিয়া ভর্তি করউক্কা, ভালা ডাক্তার দেখাউক্কা। ইখান তো আমি আজকে থাকি কইরাম নি, ইখান তো তোমারে আমি কোন দিন থাকি কইরাম, তুমি তো আমার কোনো কথাও হুনো না। অত তুমি বেশি বুঝাতে লাগে। ডাক্তারে কিতা করবা, কিতা ঔষধ দিবা? হাও কবিরাজিরে ফলো করবা, বুঝছো? ইটা পুরানা আমলর ঔষধ, তুমি ইটা চিকিৎসা করাইছো নি কোনোদিন? কবিরাজে কইরা, কবিরাজের পক্ষে সম্ভব না, তুমি বারবার এক মাথা কথা বলো, একবার তখন ঘুরে ডাক্তার বলো। ও, ঘুরি ফিরি একটু তাহলে কি টেকা ঢালতাম? বস্তা বস্তা টেকা লইয়া যাইতাম, আর এখানে টেকা ঢালতাম, অত তো চাই না। চাচা, এখন আপনে কিপটামি কররা নি, এখন আপনে টেকার বায় চাইরা নি। আপনে টেকার বায় না চাইয়া আপনে শায়লার বায় চাউক্কা, দেখউক্কা তাইর অবস্থাটা কিতা। তাই আগে আছলো কিলা, কিলা, এখন অইছে কিলা। চাচা, তাই আপনার একমাত্র ফুরি। আপনে যে অত কিপটামি কররা, অত কিপটামি করিয়া সয় সম্পত্তি গড়রা, ইটা কার লাগি? ইটা তাইর লাগি না নি? তাই যদি দুনিয়াত না থাকে, ইতা টেকা দিয়া আপনে করবাটা কিতা? আমারে কউক্কা চাইন। তুমি যেটা জানো না, বুঝো না, চিনো না, ইতা লইয়া খামাখা মাতাত যাইও না দেখো। হ্যাঁ? কবিরাজি ঔষধে এখনো বহুত বড় বড় বেমার ভালা অয়। আমি ইখান খুব ভালা করি জানি। এমনে আমি তো চিকিৎসা করাইরাম না। ও কবিরাজ সাব, হুনুক্কা, আপনে একটু তা খেয়াল করিয়া ভালা করিয়া, বুঝছো না, একটু তথ্য তথ্য লইয়া কুনানো কিতা ভালা ঔষধ মিলে, অখানতা জানি আমার ফুরি উতারে দেউক্কা, বুঝছো নি? আর বাচ্চা চেষ্টা করউক্কা, আমার মনো অয়, আমার বিশ্বাস আমার ফুরি ভালা অইযিবো। ভাই সাব, আমি দেখতে তো আর কম দেখছি না, চেষ্টা করতে তো আর কম করছি না, একটার পরে একটা পদক্ষেপ নিছি, নিয়া কামে আইছি। ভাই সাব, আপনার সবচাইতে ভালা অইবো, আপনে নিয়া ফুরিরে মেডিকেল ভর্তি করউক্কা, আমার দ্বারা আরো সম্ভব। আমি কিচ্ছু বুঝি না। কবিরাজে না করা তার পক্ষে সম্ভব না, তুমি তারে জোর কররায় কিতার লাগিয়া? আমার ফুরির যদি কুন্তা অয়, আমি কেউরে ছাড়তাম না, কইয়া দিলাম। জি না, জি না। আমি তো বারবার কইরাম, আমার দ্বারা অসম্ভব, আমি পারতাম না। আপনারা ডাক্তারর কাছে নিয়া যাউক্কা। কউক্কা। জি না, জি না। ওই, ওই, এখন তো কইবা আপনার দ্বারা অসম্ভব। সারা দিন বসে তো খাই নিছেন মারিয়া, কি সময় তার অসম্ভব কইছিলা না? কিতা কইতা? কবিরাজ চাচি, কিতা কইতা? চাচি, চাচি, মাথাটা ঠান্ডা করো। আমি চাচারে বুঝাইয়া কইলাম। ও চাচা, তোমার একটা মাত্র ফুরি না নি বা? ওই, ওই। তাইর শরীরর কথা তুমি চিন্তা করতায় না নি? তাইর অইলো গিয়া কিডনির সমস্যা, তাইর কিডনি নষ্ট, রক্ত শূন্যতা, তাইর মাসে মাসে রক্ত দরকার। এখন কবিরাজে কিতা চিকিৎসা করবো তুমি কও চাইন? আমার শিয়ার ফুরি, আমার চোখর সামনে তিলে তিলে নষ্ট অই যায়, তিলে তিলে নিঃস্ব অই যায় গিয়া। তুমি টেকা চিন্তা করো, ইটা টেকা তুমি করতায় নাকি তো? আমরা তো তোমার পাড়ার মানুষ, বা আমরা তাইর লিগে কত কষ্ট। না গো, কইছিলাম, তোমার চাচির তো কত জাতর বেমার আছিল, বড় বড় বেমার আছিল। ও কবিরাজ আমি ডাকিয়া আনলাম, কত এত ওষুধ খাইয়া ভাই, ভালা অইতো না, বসেন। আমার বেমার আর আমার ফুরির বেমার কিতা সমান নি? আমার ফুরি শিয়ান ফুরি আর আমি বুড়া বেটি, আমার কত বেমার থাকতে পারে, 100 বার বেমার অইতে পারে, এমন কথা আছে নি? আম্মা, বাদ দেও না, আমার চিকিৎসা করানি লাগতো না কোনো। আব্বা করে চিল্লাচিল্লি করি। তুই চুপ থাক, তুই বেশি মাতিস না। এই মানুষটা সারা জীবন কিপটামি করে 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 ধন সম্পদ লাভ করে, ইতা খাইতো কে? আমরা যদি বাঁচতাম পারলাম না, খাইতাম পারলাম না, ইতা খাইতো, ইতা ভোগ করতো কে? আমারে বুঝাও। সারাটা জীবন চালাইছো আমরারে, আমরা চালাইতা। এরে বুঝলাম না, কি জাত মাত মাতো। এরে হুনো, ঠিকঠাক ঠিকঠাক অইও না। যদিও বোধহয় আমি চ্যাম্পিয়ন আছে, তো এই আগে এই বিল্ডিংয়ে থাকতে পারে। এই বিল্ডিংয়ে করতাম না কিতা? এই বিল্ডিংয়ে করতাম না কিতা? আমার ফুরি যদি বাঁচে না, আমরা যদি ভোগ করতাম পারি না, তো এই বিল্ডিংয়ে করতাম না কিতা? না, না, ভাইয়া, না, ভাইয়া। ইয়াল্লা, ও চাচা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এখন কি দরবারর সময় নি গো চাচা? তুমি কিতা বুঝো না নি? আরো তো বেমারি ফুরি তাই। মাই গো মাই, কোথায় কোথায় চিন্তা কর? কোথায় কোথায় চিন্তা কর? চাচা, আমি ও চাচি, আমি যাইয়া গিয়া, আমি তাকে পাঠাই দিবো, তাই না পারে আমার বড় চাচা। আচ্ছা, তোমার যাও। ওইসে নি, ওইসে নি, তোরা বেশি উঠে গেছে। তোমার শরম আছে নি? তোমার শরম লাগতো, আমারে অখন বুঝাও। তোমার যদি শরম লাগতো, তো আমার ফুরিরে আমার বুঝাও। ওইসে দেখাইনি, ও বড় ডাক্তার দেখাইনি, ডাক্তার দিয়ে দিইনি। দেখাইবা, দেখানি লাগবে। দেখতে গিয়া, দেখে বুঝতে শিখতে গিয়া বুঝি, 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 সব কিছু আসলে, আসলে। দেখো ভাই, চিন্তা করিস না। আবার এই হলো। ইয়া আল্লাহ। দেখবেন, তা হলো। হাসিনা আমার 5000 টাকার গ্লাস ভাঙিয়া। ছি, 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 ছি। বালা করছে, বালা করছে। বালা করছে। জোগাড় করো, এখন জোগাড় করিয়া দেখো। আমি তো বাবার বাড়িতে আমি কালকে আইছি। আমি জানি আমি কিলা জোগাড় করছি। এরা কোনো কুটা দিবায় না, ফেলে দিছে, বুঝছো নি? কুটা দিবায় না। আমার বাপে আমার জিনিস কাটলে দিছে, টেকা বস্তাতে দিছে তোমারে। ওই, ওই। আচ্ছা না। ঠিক আছে, ঠিক আছে। আমার না জায়গা হয়েছে না, কথা বলতে হবে, কথা বলতে হবে। যা, শর্ট করে দাও, যাও। দেখো স্যার, তারা মা ফুরির আর কিলা আমি বুঝি। পাগল অই গেছে খালি ডাক্তারের কাছে। ডাক্তারের কাছে যাইতা। ডাক্তারের কাছে গেলে চিকিৎসা অইবো। তারা এখন চিকিৎসা করেনি, তারা তখন ব্যবসা লাগছে, ব্যবসা। খালি ব্যবসা, ব্যবসা। হায়, হায় রে, এই লম্বা লম্বা টেস্টর লিস্ট আর এই লম্বা লম্বা ঔষধর লিস্ট, বুঝলিস নি? যাইতা গিয়া, আমার টেকা কত যাইতা গিয়া আর কিচ্ছু নাই। ও চিন্তাত লাগি গেছে। ইয়া আল্লাহ, তুমি কি আইছো নি? কোন সময় আইলা তুমি? আমি তো মনে করছি তুমি বাড়িতে না, আজকে থাকি যাইবা। ইয়া আল্লাহ, এত না বাড়ি গেলে হুট করি আওয়া যায়। একটু গপশপ করা, বেমারি গেছে, বেমারি দেখা, বেমারি থইয়া তুমি আখতা যাইতে। কত বড় একটা এলাকা আমি মারিয়া গেলাম, আর তুমি অন থাকি অনো গিয়া তুমি সারাটা দিন লাগে। কি করবে? ইয়া। আটটা মানুষ প্রায় বাড়ি থাকা যায় না নি। তুমিও করছো না, কিন্তু তো রাগ করি মাতরায়, আমি কিতা মাথা নষ্ট নাই। কইলাম বুঝাইয়া, এখনো বাড়িত গেলে হুট করি আওয়া যায় না, তুমি কও চাইন। এর মাঝে গেছি বেমারি দেখাতে, আল্লাহ, আল্লাহ রে। শালার অবস্থা তো ভালা নায় গো। অবস্থা তো ভালা না, আমরা জানি। দেখাত তো গেছো আইতায়, বসে আছো। অখন কিতা অইছে? কিতা অইতো আবার? আমি চাচার কথা চিন্তা কররাম, তাইন কি জাতর মানুষ? তাইন বেমার অইছইন নি? না, তাইন বেমার অইতো আর অইছলো। তাইন যে অত কিপটা, ইতা অত টেকা পয়সা বাদে খাইবো কে? তাইন কিপটা সারা দুনিয়ার মানষে জানে, নয়া কিচ্ছু এই যে তাই অত বেমার, তাইন একটা বার বুলে ডাক্তারো লইয়া যাইন না, খালি কবিরাজি, খালি হুজুর এখন আনাই বানাই ফুয়া একটা দেও শেষ, ওটা কোনো ওয়াই দিব। মানষর লগে ওটা করতে করতে এখন নিজর ফুরির লগে ওটা করা নি। ইতা তাম, ইতা দন খাইতো কে? চাচিয়ে তো কানরা, ওটা কইরা গো মাই, আমার এক ফুরি গো মাই, আমার কইলজার টুকরা। তাইন তো ইতা বুঝইন না। তাইন একটু তাই যেবলা বেশি শরীর খারাপ করে। বাচ্চা যেদিন দুনিয়া থাকি যায়, ইতা টেকা দিতা কিতা? ইতা তো আমি বুঝাইতাম পারো না রে তুমি। তুমি তো নিজে আমি বুঝাইতাম। মানষে কত বিচার দেয় পথে ঘাটে পাইলে, টেকা পাইতো, এই করইন, সেই করইন। ড্রাইভারর লগে লাগাই দেয়, রিক্সা ড্রাইভারর লগে লাগাই দেয়। আল্লায় তো তাইলে টেকা পয়সা কম দিছইন না গো। স্বভাব, স্বভাব খারাপ। টেকা তো আল্লায় প্রচুর দিছইন, কিন্তু টেকারে খরচ করার মতো মন মানসিকতা তো তানরে দিছইন না আল্লায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইলা অইলে অইবো নি তুমি কও চাইন? শায়লার ই যে বেমার, প্রতি মাসে মাসে তাইর রক্ত লাগে, তাইর রক্ত শূন্যতা। তো তাইন যদি রক্ত দেইন না মাসে মাসে, বাদে হিতে বিপরীত অইযিবো। লা, ইতা যদি তাইন বাপ অইয়া বুঝইন না, তে তুমি আমি বুঝিয়া কিতা করতাম, কও চাইন? আর শায়লার তো রক্ত শূন্যতা। হেমনে দেখা যায় স্বাস্থ্য তো ভালা। ইয়া আল্লাহ, শরীরে ফুলা মারি দিছে। এর মাঝে তার কিডনি একটা নষ্ট, তুমি কেন জানো না? ইয়া মা। জুয়ান ফুরি গো সোনা, তাইন চিকিৎসা উকিৎসা করাইতা, করাই এগুলো সুস্থ করতা, বিয়া শাদি দেওয়া লাগতো না নি করে। আগে তাইন বাঁচউক্কা, বিয়া শাদি খালি কেন না তো? এরে হুনো, খালি কেন না? ডাক্তারি তো করাইরা না করে না, ইখান মানলাম। তাইন কিপটামি কররা। গরু রক্ত শূন্য অইলে মানষে ফল ফ্রুট খায় না নি? খায় তো। বালা বালা পুষ্টিকর জিনিস খায় না নি? কুনতা তাইন গরুর মাঝে আনইন না। ওটা হালত তাইন গরুর মাঝে কররা গো সোনা। চাচিয়ে কইলে চাচির লগে আরো চিল্লাচিল্লি করে। আল্লায় তানরে যে সয় সম্পত্তি দিছইন, শায়লারে যদি 1 বছর তাইন টানা চিকিৎসা করাইন, হসপিটালো রাখইন, তারার এক কুনা সম্পত্তি 10 কুনা থাকি এক কুনা সম্পদ নষ্ট অইতো না। চিন্তা করো তুমি, কোন জাতর কিপটা মানুষ, আমার লাইফ আমি কিতা করতাম, কও চাইন, আমি তো বুঝাইলে তো বুঝ মানতা না। তুমি বুঝাইছো অতদিন তাইন বুঝ মানছইন না, এখন তুমি গরম অইয়া মাততে অইবা যে ফুরি খুয়াইলিতায় নি বা, ফুরি খুয়াইলিলে বাদে কানবায় আর পস্তাইবা, বাদে কিতা করবা, ফুরি খুয়াইয়ালে। এখন মাথা গরম করি বাজারো যাইন রাইত 11টা। না, না, গরম অইয়া মাতা লাগবো, ইলা আর অইতো না। অউ তো ঠিকাদার এর দি কাম করাইছো। অত এগুর টেকা, 1,55,000 টেকা রইছে এগুর। কও চাইন, বিচারায় কইছে, আমি যদি এগু দেখিয়া না দেই, পঞ্চায়েতর বিচার দিতো। তো মান সম্মান ইজ্জত আমরার যিতো না। হেমনে ঘর পিনপিনো যিতো। বাবা রে বাবা, সোফা সুন্দর যিতো। হেমনে সবটা পিনপিনা। টেকার নামে ড্রেস। ওই, ওই, এরে, চাচারে দেখো তো এক জোড়া বুঝা যায় না, তাইন যেন কিপটা মানুষ। যে ফিটফাট অইয়া থাকবা, তানর ঘরো দুয়ারো গেলেও তো একবারে বুঝার কুনু কুদরতও নাই, তাইন যেন কিপটা মানুষ। তে ইতা করইন কেনে, আমি তো বুঝি না। কি জানে কো তোমার এক থাবড়া মারি তোমার দাঁত ফালাইতাম। আমার লগে তো চুপচাপ কররায় নি তুমি। তে বারবার তুমি ইতা কও কিতা লাগি? বেটা ইতা করে না, বেটা ইতা করে না, বেটা ইতা করে না, আমি কিতা কইতাম? তোমার চাচা, আমি কইবো না নি, তোমার রক্ত, তোমার রক্ত কিপটামি তো তাইন কররা তো, তুমি তোমার চাচারে শুধরাইতা না। মুখ সামনে মাতো। বংশ তুলে কথা কইবা না। না, না, বংশ আতর পাঁচ আঙ্গুল সমান থাকে না। দুই তুমি আমার লগে ইলা মাতরায় কেনে এখন? তে তুমি বারবার খালি কইরায়, তে তান ইতা করো না, ইতা করো না, তান ইতা করো না, আমি তার লগে কিতা করতাম? ফট করে তোমার রাগ উঠি যায়, আমার মাতাইও তুমি। তাই সব দায়িত্ব আমি নিতাম। এক দিনে চাচা আমার দুখ লাগে না নি? বেটা জন্মর পর থাকি কিপটা। অইছে, বারান মাইর এখন করো না। মাইনষর মাতলে আমার বড় আমি অশান্তি করার আমার তেরা তেরা মাতো, তে খারাপ আমি গেছি তাইরে দেখি আমার বাদ লাগছে। আমি তোমারে বুঝাইয়া কইছি, তুমি চাচারে বুঝাইয়া কইতা। এখন তুমি আমার গায়ে লাগাইছো আতা অইলো তা। যে তা মনে তো ফট করে মারা তাইও, না নি? কই যাও তুমি? যাইয়া কি তোমারে তো মাইর খাইতাম নি? অনো বইয়া। একটা জিনিস এমনেও দিলে ঘরে আইছো মাথার ইয়ে নাই। মাতুক লও পারলে। মাতমু তো কইছি চাচার কথা না, মাতমু না করছি নি মাততাম না। মাথার আগে খালি ইতা করলাম না, ইতা করলাম না, বুঝা যায় কি আমার ছোট ভাই, আমি তার সাথে যাইতাম। মাত নাই মাত। আমরার বংশর মাঝে তার মতো কিপটা আছে নি? আমরার বংশর যদি তাই নাম রাখো, তাই এগুলো নাম রাখবা। আমার দাদায় বাপ চাচায় তো আমি বুঝাইয়া পারছি না। আর আমি বাতি যাইয়া বুঝাই দিব। এক মাত মাত ভাই। এরে বাবা, কই যাইরায়? কই যাইরায় তুমি? কিতা কথা? ঘরো এখনি টিকা যায়। ডাক্তার, ডাক্তার কইতে কইতে শান্ত অই গেছো। ডাক্তার কাছে এটা বুঝা। এরে হুনো, ও বুঝাবুঝি করতে করতে আমার ফুরি মরি যাও। আমার ফুরি মরি যাও তুমি বুঝতে বুঝতে। ইয়া, ইয়ো লক্ষণী মাত মাতো কিতা লাগি? তুমি মা, বালা বালা চৌরা করিয়া, বুঝছো নি, আল্লার নাম লইয়া ফুরিরে ফু দিতায়, আল্লায় বালা করতা, শিফা দান করতা, ওই। আমার ফুরি জলদি বালা অই যাইতো। ওই, আল্লার কুদরতি থাকি বালা অই যাইতো, তোমার টেকা বাঁচি যাইতো, কি নানি? না। টেকা আছিল নাই গো, জিন্দেগি। কথায় কথায় খালি টেকার মাত মাতো, আমার আগে বুঝতে অইবো না নি, কত টেকা টেস্ট লাগবো, কত ওষুধ দিব, কোন ডাক্তার বালা, কত টেকা ভিজিট লাগবো, ইটা বুঝা দরকার। কেনে গো? তুমি কি একলা কেনে বুঝতায়? তুমি আমার ফুরিরে লইয়া যাইতায়, রুগী লইয়া গিয়া মানষে বুঝে, রুগী ছাড়া কে বুঝে নি মানষে? ও তো তুমি বেশি বুঝাতে লাগিয়া। অত মাতিও না, আগে বুঝি। কিতা অত মাততাম না, কিতা মাততাম না? টিকেট লাগে, টিকেট। বালা ডাক্তার টিকেট লাগে, টিকেট আনা যাইরাম। টিকেট আনা যাইরায়? টিকেট আনা যাইরায় বালা কথা। আইবার সময় আমার ফুরির লাগি ফল ফ্রুট লইয়া আইও। বুঝলাম না। ই বেমারি ফুরিরে আবার ফল ফ্রুট খাওয়াইতে গেলে? জানো না, ইটা বলে ফরমালিন দেওয়া আছে। আর তিন বেমার হাসপাই বুঝছো নি? খামলাই, ইটা কইবা। এরা না খারাপ। মানষে কয় না নি যে নিশক্তির কুযুক্তি, আমারে তুমি উপদেশ দিয়া যাইরায়, আনতায় না, তোমার টেকা খরচ অই যাইবো কি নাই? বুঝলাম না। আনমু নে, কিতা আনতা কইয়া দেও। তুমি আনবায় কমলা, আপেল আনবায়। হ্যাঁ। কমলা আনবায়, মালটা আনবায়, পেয়ারা আনবায়। বুঝছো নি? বেমারি ফুরিরে তুমি অত কিতা খাওয়াইতায়? খামা করো তুই এখন চাইতায় না, আমার টেকা কি জাত মাত তুমি মাতো, বেমারি আমি কিতা ফল ফ্রুট খাই না, আমি ফ্রিজো রাখি রাখি অত খাওয়াই। তো খাইলে উড়িতে হবে। ইয়া মালিক, তুমি আনতায় না, আমার খাও, তোমার টেকা খরচ অই যাইবো কি নাই? ইয়া আল্লাহ, কথায় কথায় কিতা দিও না, টেকা কিতা দিও না। আনমু নে, ওই যে শান্তি হইতো নি, আনমু নে, আনমু নে। দেখো না কি জাত না আনমু। কইয়া তো গেছো আনমু নে, আনমু নে, আনমু নে। তোমার তো আমার কোনো বিশ্বাস নাই। আসসালামু আলাইকুম বড় ভাই। ওয়ালাইকুম আসসালাম। ভাই, আপনার কাজটা করে কি আমি পাপ করছি নাকি? আমি কইলাম নি বা তুমি পাপ করছো, তাহলে কিতা অইছে? আমি যে আপনার কাছে টাকা পাই, আপনাকে এত ফোন দিচ্ছি, আপনি ফোন ধরেন না কেন? দূর মিয়া, তুমি কইলা তোমার ফোন ধরতাম। আমি আমার ফুরি লইয়া আছি দৌড়র উপরে, ফোন ধরার সময় আছে? আমার ফুরি কি জাত বেমার? ফোন তো আপনার হাতে। তো আতো তাহলে কিতা অইলো, তো ধরিয়া মাততে অইবো রে বাবা। আপনাকে 10 মিনিট আগেও ফোন দিছি, একটু ফোনটা রিসিভ করে বলতেন। তোমারে যে আমি কইবা বুঝো না নি, ধরিয়া তো মাততে অইবো, তোমার লাগি সময় আমার নাই বা, আমার ফুরিরে লইয়া আমি ব্যস্ত। ধরে তো বলবেন যে ভাই টাকা দিলে দেবেন, না দিলে বলবেন যে দিতে পারবো না। দিতাম না কেনে বা? তুমিও তোমার কাম একদিনের কথা কইয়া 7 দিন বাদে দেও, আমি কিচ্ছু মাতছি নি। আর এখন টেকা লইয়া বেশ অই গেছো। ভাই, টাকা না দিলে আমি এই যে লোকজন দিয়ে কাজ করাইছি, এদের দিব কিভাবে? দিয়া চালাও, ঠিকাদারর ইয়া পকেট তনে তুলা দেওয়া লাগে, পাইবায়। আমার তো আমি আগতে দিতাম নায়। দিছি তো ভাই, 2 মাস, 2.5 মাস হয়ে যাচ্ছে, এখন আপনি টাকা দিচ্ছেন না। সে বেশি মাসে রে বাবা, সে বেশি, আমার ঘরে একটা বিপদ অইছে, বুঝতে পারেন। আমার ফুড়িরে লইয়া আমার সমস্যা। আপনি তো আপনার সমস্যাটা দেখতেছেন, আমার সমস্যাটা দেখবেন না? আমি এর আগে অনেক মালিকের কাজ করছি, কোনো মালিকের আমি টাকা নিয়ে সমস্যা করিনি, আপনি যেরকম করতেছেন। কিতা কইতা চাইরায় তুমি, তোমার মাথার আগাগড়ি আমি কিচ্ছু বুঝলাম না। এরে হুনো, আমি এখন আমার ফুড়িরে লইয়া চিন্তার মাঝে আছি, সমস্যার মাঝে আছি। তোমার যদি কোনো মাত থাকে, তা পরে মাতিও, এখন যাও। পরে যোগাযোগ করতে পারবো না, আপনি আমার টাকা দেন, নাহলে আমি পঞ্চায়েতের কাছে বিচার দিব। হ্যাঁ, পঞ্চায়েতের কাছে বিচার দিতায় নি? তে হুনো, যা মনে করলাম তোমার টেকা আমি দিতাম, অনেক টেকাও দিতাম নায়। জানো নি কেনে? কেন? তুমি আমার বহুত টেকার মাল নষ্ট করছো। একদিন কইয়া 7 দিন আমার কাম করছো, বুঝছো নি? ইতা সব হিসাব অখন অইবো। পঞ্চায়েতে যখন বিচার দিছো, পঞ্চায়েতর গেছে বইয়া বিচার দিবো। আমার মনে করো তুমি আমারে উল্টা টেকা দিয়া যাইবায়, বুঝছো নি? ভাই, কাজ করতে গেলে মাল একটু টুকটাক নষ্ট হবে ভাই, এটা সিম্পল বিষয়। কেনে? ইটা কিতা বাসি আইছে নি? নদী বায় বাসি আইছে নি? কাজ করলে মাল নষ্ট হয় না? নষ্ট অইছে, তুমি করিয়া দিবা, তোমার কারণে নষ্ট অইছে মিয়া। ওলা, মাত মাতার সময় দিয়ে না। আমার কারণে নষ্ট, কাজ করলে নষ্ট হয় না মাল? না, নষ্ট হয় না, ও তো বিচারে দেখবো। বিচার দিছো তো? বিচার পঞ্চায়েতে দেখবো। আপনার ভাতিজা মেম্বারের কাছে আমি বিচার দিছি, সে তো কিছু বললো না। ও, ভাতিজা তো গেছো কিনি? তো ঠিক আছে, তারা দেখবো নে এখন। দেখবো নে, যাও, যাও, বিচার করি নিও টেকা। তার মানে সোজা আঙ্গুলে ঘি উঠবে না, আঙ্গুল বাঁকা করতে হবে না? এরে দেখো নি বে, 2 টেকার ঠিকাদার লম্বা মাত মাতরে। এই, এই, তুই কিতা আমারে হুমকি দিরে নি? এই, তুই আমারে হুমকি দিরে নি? যা, হুমকি যখন দিছত, তে পারলে টেকা লইলাই। ভাই, বহুত কাজ করছি ভাই, আপনার মতো কিপটা মানুষ দেখিনি ভাই। কিতা কইলে? আমি কিপটা? অরে রে ফুয়া, আমার ফুড়ির লাগি একটা জিনিস আনা যাইরাম, আমার তো সময় নাই। নাইলে তোরে এমন ফিটা ফিটলাম অনে, ফিটতে ফিটতে বুঝছো যে তোরে উসমানিত পাঠাইলাম অনে। আমার তো খালি সময় নাই অখন, যা। ভাই, টাকা কেমনে আদায় করতে হয় এটা আমার জানা আছে। লম্বা মাতরে নি, লম্বা মাতরে নি, খালি আতে কাগজ রে ফুয়া, বুঝছো তুই, যা পারলে রিলেক্স, তোমরা তো টেকা, যা। দেখি তোরে টাকা আদায় করে নিবা নি দেখি। ও চাচি, এই যে অবস্থা দেখলাম বসাইলা, চিন্তা করি দেখছো না, চোখ দি চাইয়া দেখছো না, অবস্থাটা কিতা? কিতা করতাম রে বাবা, অতদিন থাকি তাই কবিরাজর লগে দৌড়াদৌড়ি করলাম, অখন বলে ডাক্তারর লগে বুঝাপড়া কররা, আমার ফুড়ি তিলে তিলে আমার চোখর সামনে শেষ অই যার, আমি কিচ্ছু করতে পারতাম না। আচ্ছা, তাই যদি চিকিৎসা করাইতা না পারো, তে দায়িত্বটা আমারে দেউক্কা। আমার সামনে কিতা আমার বইন কুতালা মরতো নি? হ্যাঁ? এটা যে বুঝলাম না কথা। তাইন রুগীরে ঘরো থইয়া, তাইন কিতা ডাক্তারর গেছে গিয়া পরামর্শ কররা? রুগীরে তো নিতা। রুগীরে নিলে না, রুগীরে দেখিয়া ডাক্তারে ঔষধ দিব, নাইলে একটা পরামর্শ দিব। ইখান তো রে বাবা, তোমার চাচারে আমি বুঝাইতাম পারি না। তোমার চাচায় ডাক্তারর লগে কেনে পরামর্শ করইন জানো নি? টেকা বাঁচাইতা করিয়া। তান চিন্তাধারা অইছে গিয়া টেকা বাঁচানি রে পুত। আমি অখন কিতা করতাম আমার ফুড়ি গুতারে লইয়া? বুঝছি কথা, যে মানষে কয় না, কিরপিন মানুষ। না পরিবারর কেউরে বালা মন্দ খাবায়, না নিজে কিছু বালা মন্দ খায়, না বালা কিছু বিলাসিতা করে। তান বিলাসিতা অইলো গিয়া ওটার মাঝে, অত তান সুন্দর মাঝে দেখতো। ওই ভাই, কিতা রে বইন, জিমাস কিতা? ভালা লাগে না ভাইসাব। কিচ্ছু খাইতে নি বাইরে কো? না ভাইসাব, জানো কিতা করি, বুঝছো নি, ভালা লাগে না। আগে কত স্বাস্থ্য আছিল, তাতে শুনি, কিলা অইছে অখন? আমার জানা আছে কি, আমি হুতি রইতাম, আম্মা তো হুতবার দেইন না, খালি শরীর কইতাম, আমার জানো আর মানে না। শরীর দুর্বল, ও বইন, কিছু যদি বালা মন্দ না খাও রে বইন, তে তো অলপ দুর্বল থাকবো, আরো দুর্বল অইবা, এবার আমার মাঝে বেমারে আরো শক্তি পাইবো। খাইতো কিলা? না খাওয়াইতে খাওয়াইতে আমার ফুড়িরে তো আরো একবার ইয়ে করি রাখি দিছইন, না খাওয়া বানাই রাখি দিছইন। অখন আমার ফুড়ি আর কিচ্ছু খাইতো মনে কয় না রে। তা কইতাম গো চাচি, চাচারে। খালি নিজর চাচা, পানিত ছেদ মারলে আটুত আইয়া পড়বো। এরলাগি কিচ্ছু কইলাম না। খালি নিজর চাচা করতে গা, নাইলে অন্য কেউ অইলে তো আমরা তামা কামা করলাম। ওই যে কত বালা মন্দ বিয়ার মাঝে কয়েকটা বছর আগে। এক সময় বলে বয়স অইছে না, তাই বলে বয়স বলে অইছে না। আর সমস্যা কিতা জানো নি? এই যে টেকা খরচ করবা। ওরে বাবা, তো তুমি বুঝো। মানষে কিতা মাগনা ইয়া করিয়া? ও তো তাই চাই মাগনা নি তুমি। বুঝতাম যদি তাই ওই গেল ভাই। ও নো, হাটাইলে রাস্তা বাজে না মানে। ওর ফল পাইতে কই, সব তো ফল মিলে নি, খালি ওটা দিলেই যায়। ফল আনো, ফল আনো। ও বেটা, এমন বাটে তুই কোন সময় গেলি? আইছি চাচা আমি, এমন বাটে সিট মারা এবং আপনে গাড়ি লইয়া আইছইন ফল। না বা, ফল আনছইন। ও, আনছি একটু কইয়া, খালি ও কমলা পাইছি না, ভাই, বড় না কমলা। আর বাকি যে দেয় তা তোমার শাস্তি কইয়া দিতলা, ও কথাও আনছি। এমন বাটে ফল পরিচয় করিয়া দিরা চাচা, যেমন লাগে আমার বাপের কাছে ফল পাইছি না আমি। না বা, ও, ইগু তো বাপিয়ারা, পেয়ারা আমার। ও, তিন জাতের তিনটা না? একজনে খাইতে আর কয়টা আনতাম? এর মাঝে কি যা দাম, তুইও লইতে না, সাহস পাইতে না রে বাবা, ওলার দাম। কে কইছে আমি সাহস পাইতাম না? দেয়া দে বাজারো। আমি কিতা আপনার লাখান না? ও করছেন দেখি, ওগুলো আমি তো আপনার লাখান না, স্যার। গতকালকে তো আমি আনছি, সপ্তাহে 1 কেজি করে আনছি। না, হিয়ান বাইরে আনি। মাছটা 1.5 কেজি হইছে, পাল্লা যা তুই যে আনছি, আপনি আমারে আপনার লাখান বানাই দিলা। বাবা, এমনে কইলাম না, আনতায়, এমনে আনছো না, বাপে তো ইয়া গেছেন সম্পত্তি, আনতায় নাই। তুমি আনতায়, এর মাঝে তো তোমার একটা রুচিও আছে। আমি কিতা সম্পত্তি বাপর বেশি আনি না, না, আগে মেম্বারই আছে, এমনে আছে না, কেন চুরি চামারি করার না? না, করলে কেন, পয়সা আছে। নাইলে তিনবার কোন মেম্বার মানছে আমার এমনি বানাই না, হলে কি তাইলে মানছে আনি পকেটে নয়, তুমি 1 কেজি আনো, 5 কেজি আনো। ও, আপনি জেলে আপনার চিন্তাধারা হলো তো, স্যার। বাদ দাও, বাদ দাও, বাদ দাও, ও, কোন বিবেকে আপনি আপনার ফুড়ি লাগে? আপনার আপন ফুড়ি। খাইতে তো লাগে, খাইতে তো হোক, কোনো খাইতে না রে, মানে, তুমি যখন সাক্কা সাক্কা করি আমার ফুড়িরে খাওয়াও, খাইয়া খাইতে শেষ হয়ে যাবে, আনিয়ে দিবে। তুমি কিতা ফল আনছো কিনা, আমাকে ইয়ার্কি মারলা না কিতা? বুঝলাম না। ইনো তুমি ইয়ার্কির কিতা দেখলায়? আমারে কইলা ফল আনবার লাগি, ফল আনিয়া দিলাম। অখন তুমি 3 দিনে তিনটা ফল খাওয়াও ফুড়িরে। হুনছো নি রে ফুত? তোমার চাচার মাত হুনছো নি? তাই তিনটা ফল আনছইন, এর মাঝে কিতা কইরা 3 দিনে বলে তিনটা খাওয়াইতাম। কিতা মাত চাচা? তিনটা ফল আনিয়া বেটা 3 দিনে তিনটা খাইতো, 1 দিনে তিনটা খাইতে দিতে হইব। আপনার কিতা আল্লায় কম দিছইন নি বা? ও বেটা, তুই সেদিন আমার ফুড়ি কিতা মরি? হ্যাঁ? কিতা? কোনো কাজ চাচা? আপনি বহুত তা পারেন। তুই জানোস না নি বেটা, আমার ফলর মাঝে কিতা দে? ফরমালিন দে, ও দে, ওগু মনে হয় 1-2 মাস আগে বল, বল, কিচ্ছু হইছে নি। জাগা তুইছে। ওটা কিলা খাইতো? ওটা খাইয়া কি মুখে তো দরকার নেই। আপনি কিতা খালি আপনার মান সম্মান মাররা নি? আমরা গোষ্ঠীর মান সম্মান কিন্তু আপনি মাররা। কিতা মাররা? রাস্তা বাজে আটকে যাওয়া যায় না। অমুকে টেকা পায়, অমুকে টেকা পায়। বাকি আনলে বাকি আনলে কোনো উঠে দিন না। রিক্সা ড্রাইভারের লগে, ঠেলা ড্রাইভারের লগে আপনি মাইর করুন। ভাড়া লইয়া 10 টেকা লইয়া মাইর করুন। কেন স্যার? এটা আমার উল্টা লাগে। শেষমেশ কিতা নিজের বাচ্চারে মারি দিতাম, চিকিৎসার অভাবে। কথা কয়, ও তিনটা ফল আপনি একটু ইতিহাস আপনি সৃষ্টি করে দিতেন। আব্বা, তুমি ফল আনছো, তোমার ফল তুমি খাও, আমি আর ফল খাইতাম না। শান্তি হইছো নি? শান্তি হইছো নি তুমি? খুশি হইছো নি তুমি? চাচা ডাক্তার, আপনার ঘিন্না লাগে। ছি। আর কিতা বলতাম? ছি। রাস্তা বাদে আটকে যাওয়া যায় না। আপনি খালি কিতা আপনার মান সম্মান ইজ্জত মাররা নি? আমরা গোষ্ঠীর মান সম্মান ইজ্জত মাররা। রিক্সাআলায় আপনার কাছে টেকা পায়, ট্যাক্সি ড্রাইভারে টেকা পায়, 10 টেকা লাগে, 20 টেকা লাগে, আপনি দরবার লাগাই দেন। কেনে চাচা? আপনি অত হিসাব কেনে চলুন, কোন কারণে চলুন? মরার বাদে কিতা টেকা লই জানি আপনি খবর? না কোন বেটা দুনিয়ার টেকা, দুনিয়ার টেকা লইয়া কিছু খবর? আপনি কোন কাছে? ভিন দেশর মানুষ ইয়া কাম করছে, 1,55,000 টেকা পায়, তার টেকাটা দিন না, তার অপরাধ কিতা? তার অপরাধ দোষ আছে। ওই যে আস্ত করবার সময় কিছু মাল আছে না নি, ভাড়া পড়ে, ও মাল কেনে ভাড়া পড়লো, ওগুলো তার অপরাধ। তার টেকা না দিবা তিন উতান। চাচা, ইতা খাইতে সারুকা, বুঝছো নি? মরার বাদে ইতা সর্বপদে কিতা করবো? বিচ্ছুয়ে কামড়াইবো। ওই যে ফুড়ি কিতারে কষ্ট দিবা, চাচিরে কষ্ট দিবা, আপনি নিজে কষ্ট পাইবা। একটু চিন্তা করে দেখো কেন? কি তুই দিতে সম্পত্তি? ওই সেরো বাইতা মাতর বাদে। এরে, এখনো বলি রে, যে কেমন নিয়া খাও না ওর বুড়ি রে। না খাওয়াইতে না দিলি তো নিয়ে ফিরত। দিলাও নিয়ে ফিরত। এরে, ফুড়ি যেন হইয়া গেল, ওরে কোন খাইতো না। কি করো খামার রাখিয়া ফসাইতা মানে, নিয়া দিলেই ফিরত, টাকা দুটা নষ্ট। শুনছো নি বা? শুনছো নি তোমার চাচা, শুনছো নি? ও খাইতো না, বল। ছি। এগুলো গেল, ওই জায়গা ভাই। তাহলে তুমি খুশি হইছো না? সারা সাথে ওলা লাগলো না। বেটা বাড়াই গেছে কি ভালো হইছে? যাইব না নিতে, জেলা বইয়া পিন দিলে। চাচা ভাতিজা দুইটা সুখ দুঃখর মাত মাততাম, ই সুযোগও নাই। খালি আসো আঙ্গুল দেওয়া, আঙ্গুল দেওয়া। না রে, অতটা টেকা রাখো, মুদ্রা করো রাখিয়া ফাঁসাইতাম না। ফিরত তো বটে বুদ্ধিমান হলাম। নিয়া দিলেই। তো বেটা পয়লা তেরে বিড়ি মারবো, ও মরে বাবা, তোরা ও দিলা, যে আমার টেকা দুটা দিল, দেখাইতো না, তুই করে কিতা। কিতা অইলো? তুমিও তো চিন্তা করো কিতা? না, চিন্তা করো। আমার চাচা খারাপ লাগে। এই বয়সে আমার বোন তাকে দুনিয়া ছাড়িয়া গেল। অত সম্পত্তি আল্লায় দান দিছে। তো এই সম্পত্তি তাকে আর কি তুলতো? অখন ইতা সম্পত্তি তাইন ইয়ে করিয়া খাইবা নি? অখন আরো মুখে দি বালা বালা দিবি নি? অত করি তানরে আমরা বুঝাইয়া কইলাম, তাইর শরীর বেশি খারাপ করলো, শায়লা, হ্যাঁ? তানরে কইছি যে, আপনি ভালা চিকিৎসালয়ে লইয়া যাউক্কা, ভালা ডাক্তার দেখাউক্কা। তাইন কিতা করলা? লইয়া গেলা সরকারি হসপিটালো। যেন, ও, মাগনা অইলে তো টেকা বাঁচি দিত। মাগনা আমার কিয়া? ইয়াল্লা, ইয়াল্লা। আমি মানুষ দেখছি, ইলান মানুষ আমি আমার জীবনেও দেখছি না, ইলান বাপও আমি আমার জীবনে দেখছি না। সম্পত্তি তার কে খাইতো? এখন জিকাইও নি সম্পত্তি কে খাইতো, না খবর লইয়া দিবা, জিকাইও তুমি। বুলে তুমি তো লইয়া দিবা নি বা খবর। ফুরি উতারে কেন মারলায়? জানে তো কর, তান হায়াত থাকা অবস্থায় তান দুনিয়ার বাইরে হয়। না অইছে, ইতা মাতার দরকার না, যার যার বাবে যাও। আমরা বুঝাইতে তো তারে কম বুঝাইছি না। এখন তাইন বুঝবা নি। মানুষ কইছইন তো, এখন তাইন ঠিকও বুঝবা। অখন দেখছো না নি? পাগল অইলাম না, ও ডাকি ডাকি কান্দো। অখন কান্দিয়া কিতা অইতো বাবা? ডাকর একটা কথা আছে না নি? কৃপণর ধন পিঁপড়ায় খায়। আমার চাচার অইছে সেম দশা। দেখতাম তান সম্পদ। তাইন খবর লইয়া যাইন, না কেউরে দেইন। তোমার চাচার মাতটা মাতিও না চাইন। তান মাত মনে অইলে আমার মাথার মাঝে কিতা উঠি যায়। আচ্ছা, এটা হুনো, আও, আমরা চুপ করি যাই গিয়া, আমরা দোষ সারাই যাই। বুঝতাম। কেন? হনো যাইতাম, চাচিরে at least দেখি আমরা। আরো দিতাম নি, আর কারে দেখাই দিতাম? ইয়া আল্লাহ। তুমি কও, দেখাটা কারে দেখাই দিতাম? চাচি। গেলেও তো চাচিরে দেখাত গেলে চাচার মুখ দেখা লাগবো। দেখা গেলে তো কিতা করবা? বইনর মুখ কান্দা বসে উঠবো। কিতা করবা? এত করতে যাওয়া লাগবো, চাচিরে সান্ত্বনা দিতে না, চাচির অবস্থা বিরাট খারাপ, তুমি বুঝরা না নি। আমরাও তো বাদ লাগে, তানোর ফুরি এবলা বুঝো, তানোর কিলা লাগে, হি? আমার আর ভালা লাগে না। তোমার যদি যাওয়ার ইচ্ছা হয়, তুমি যাও, দেখি আবু যাও। ইয়া আল্লাহ, শোনা, অইছে। তুমি আর এখন এই টাইমে রাগ চোখ করিও না। আও, আমি তো চুপ করি গিয়ে আছি, তুমি যাইতায় না, নাইলে মানষে মাতামাতি করবা বাদে। আচ্ছা, ঠিক আছে, দেখি। পারলে যাইমু নে চক্কর। না, ইতা মাতলে অইবো নি। পারলে যাইমু নে চক্কর মানে কিতা? তুমি অখন আও, খাইবা নি কুনতা তুমি? পেটর ভুক তো সব তো মরি গেছে। আর কিতা খাইতাম? আচ্ছা, না খাইলে আমরা বার অই যাই। একটা চা দাও। আচ্ছা, চা দিলাম। তুমি চা খাইয়া রেডি হও, আমরা যাই গিয়া, চক্কর যাওয়া লাগবো। অত সম্পদ থাকা সত্ত্বেও মানষর লগে তো বকিলি করছে করছে মানুষটায়। শেষ পর্যন্ত নিজর ফুরির লগে করিয়া ফুরিটারে কবর পর্যন্ত পাঠাই দিল। ছি। হায় রে টেকা, হায় রে টেকা, ইতা টেকা দিয়া আমি কিতা করতাম? এই ঘর বাড়ি দিয়া আমি কিতা করতাম? অখন কান্দো কিতার লাগিয়া? অখন তো কান্দার কুনু দরকার নাই। আমার ফুরি কইলে যে অখন আর কান্দিয়া কিতা করতায়? তুমি তোমার টেকা লইয়া থাকো, তোমার টেকা তোমার কাছে সব থাকবো। তোমার টেকা। আমার ফুরিরে আনিয়া দেও, আমার ফুরিরে আনিয়া দেও, আমার শায়লা, ও শায়লা, ও আমার ফুরি, তুই কই গো ভাই? বুঝছি না, আব্বা। ও শায়লা রে, তুই বাপরে খালি করিয়া কই গেলে? ও তারা, আইসো রে বাবা, আইসো রে বাবা, আমার শায়লা রে বাবা, আমার শায়লা রে বাবা, আমার শায়লা রে বাবা। ও তারা, আমার ফুরি তুই আনিয়া দে, আমার ফুরি তুই আনিয়া দে, আমার ফুরি, আমার ফুরি। চাচা, শান্ত। ও বাবা রে, আমার কইলজার টুকরা আইনা দে রে বাবা, আমার ফুরিরে আনিয়া দে রে বাবা, আল্লাহ। তুমি আমারে দিলায় কিনা কেনে? আমারে তুমি দিলায় কিনা কেনে? আমার বাচ্চাটারে তুমি কেনে দিলায় রে আল্লাহ? ইয়াল্লা গো চাচি, চাচি, কান্দা বন্ধ করো, এখন কান্দলে তাইর কষ্ট অইবো, বুঝছো নি? আল্লার মাল আল্লায় নিছইন, কেন কান্দিয়া লাভ অইবো নি? আমি নিজরে কিলা সামলাইতাম গো ভাই, আমার আর কে আছে গো ভাই, আমার আর কে আছে? চাচারে আমরা কত করে বুঝাইছি, চাচা আপনে বুঝউক্কা, ইটা কিপটামি ছাড়উক্কা। এমন সম্পত্তি জুড়াইলে এখন কে খাইবো? আছে নি এখন তো আমরা খাওয়ার মতো? বুঝলাম গো ভাই, অখন আমি বুঝলাম। ইতা টেকা পয়সা দিয়া আমি কিতা করতাম? কে খাইতো? আমার একটা ফুরি আছে, ফুরি কিতা করে? ইতা আমি কিতা করতাম? ওটা